প্রেসের যারা এসছেন তাদেরকে আমার নমস্কার জানাই। আপনারা প্রচুর চ্যানেল লোক একসঙ্গে রয়েছেন। আমার সঙ্গে কীর্তি আজাদ রয়েছেন এমপি, প্রত্যেককে আমাদের নমস্কার জানাই। তৃণমূল কংগ্রেসের তরফ থেকে প্রত্যেককে শুভেচ্ছা জানাই। আপনারা জানেন যে গতকাল কিছু ডেভেলপমেন্ট হয়েছে, সব আপনাদের জানা আছে। তারই পরিপ্রেক্ষিতে আজকের এই প্রেস কনফারেন্স। প্রথমত হচ্ছে সুখেন্দু শেখর রায় কাল পদত্যাগ করেছে রাজ্যসভা থেকে। উনি কিছু অভিযোগ করেছেন, সে অভিযোগের সত্যতা কতটা কি আছে সেটা নিয়ে আমাদের প্রশ্ন থাকতে পারে, কিন্তু উনি যে পদত্যাগ করেছেন সেটাকে আমরা মনে করি যে উনি ভালো কাজ করেছেন এবং ওনার এথিক্স এবং পলিটিক্যাল মোরালিটিকে উনি সেট করেছেন। এটাই হওয়া উচিত। দলের সঙ্গে যদি মত ভিন্ন হয়, দলকে যখন মানুষের কাছে এম্বারাসিং পজিশনে ফেলতে হয় কাউকে, দলের বিরুদ্ধে যাদের গ্রিভান্স অনেক কিছু হয়ে যায়, দলে থেকেও যাদের না থাকার মতো থাকে, অন্য কাউকে সাপোর্ট করে, তখন তাদের নৈতিক দায়িত্ব নিয়ে সুখেন্দু শেখর রায় যেমন পদত্যাগ করেছিলেন তেমনি সবাইকে পদত্যাগ করা উচিত। আমি জানি না কজন সই করেছে, কজন সই করেনি, কি করেছে না করেছে আমার জানা নেই, কে কি ক্লেম করছে। কিন্তু 24 ঘন্টা হয়ে যাওয়ার পরও যে চিঠি কাকলি ঘোষ দস্তিদার পাঠিয়েছেন বলেছেন, সেই চিঠি এখনো পর্যন্ত পাবলিক ডোমেনে আসেনি, এখনো কেউ দেখেনি। সততা যদি বড় কথা হয়, মোরালিটি যদি বড় কথা হয়, তাহলে সেই চিঠি ডিসক্লোজ করতে পারলেন না কেন? সেই চিঠি কেন ডিসক্লোজ হলো না? চিঠিতে কারা কারা সই করেছে তাদের নাম কিন্তু এখনো পর্যন্ত বলা হচ্ছে না। এবং অত্যন্ত দায়িত্ব নিয়ে আমি বলছি যে কথা, সেটা হচ্ছে কালকে যতক্ষণ পর্যন্ত স্পিকারের অফিস খোলা ছিল ততক্ষণ পর্যন্ত সেই চিঠি জমা পড়েনি। ওই যে বলছে চিঠি জমা পড়ে গেছে, চিঠি জমা পড়ে গেছে, সেই চিঠি জমা পড়েনি। আজকে ব্যাকডেটে সই করলে অন্য কথা, কিন্তু যদি সততা থাকে তাহলে সেই চিঠি কালকে ডিসক্লোজ করতে পারত। চিঠিতে কি লেখা আছে কেউ জানে না, যে যার মতো প্রেস কনফারেন্সে একরকম কথা বলে দিচ্ছে, চিঠিতে প্রেস কনফারেন্স করে একরকম বলা দিচ্ছে। কিন্তু এটা পরিষ্কার যে এই যারা এমপিরা সই করেছে, যতই সংখ্যায় করে থাকে, তারা ভূপেন্দ্রনাথ যাদবের বাড়িতে গিয়ে বৈঠক করেছে, তার মানে বিজেপিতে চলে গেছে। সেটা কিভাবে গেছে, কি স্বরূপে গেছে সেটা অন্য কথা। মানুষ কিন্তু বোকা নয়, মানুষ কিন্তু সব দেখতে পেয়েছে। ভূপেন্দ্রনাথ যাদবের কাছে বাড়িতে গেছে, সেখানে শুভেন্দু অধিকারী এসেছে, শুভেন্দু অধিকারী আবার দেবের গালফাল টিপেছে। দেবের তো এই প্রথম বোধহয় কোনো মুখ্যমন্ত্রী গাল টিপল। যাই হোক, কেউ হলো, তারা গেছে, চলে গেছে। তাহলে আজকে ধরে নিতে হবে নেতা ওদের হচ্ছে নরেন্দ্র মোদী, নেত্রী আর মমতা বন্দ্যোপাধ্যায় নেই। কথার জাগলারই থাকতে পারে, আমি এই করছি, আমি ওই করছি, আমি এই চাইছি, আমি ওই চাইছি, আমি কেন্দ্রীয় সরকারের সাথে চাইছি, আমি কনস্টিটুয়েন্সিতে কাজ করবো বলে চাইছে। কিন্তু যে মুহূর্তে ভূপেন্দ্রনাথ যাদবের কাছে গেছে, তার বাড়িতে বসে বৈঠক করেছে, সেই মুহূর্তে প্রমাণিত করে দিচ্ছে যে তারা বিজেপি মেনে নিয়েছে। কিন্তু বিজেপি এদের কাউকে নেবে না, বিজেপি এদের কাউকে নেবে না। যদি বলেন যে 20টা হয়েছে বা 19টা হয়েছে বা 21টা হয়েছে বা 22টা হয়েছে বা 23টা হয়েছে, আমি ধরে নিচ্ছি, আমি তাহলে 10th শিডিউল অনুযায়ী মাত্র একটা কাজ করা যায়। 10th শিডিউল অনুযায়ী মার্জ করা যায়, তাহলে ডিফেকশন হয় না। তাহলে ওদের কাছে মার্জ করার সংখ্যা আছে, কিন্তু মার্জ করছে না কেন?
দ্যাট ইজ দ্য বিগেস্ট কোশ্চেন। তাহলে কি বিজেপি নিতে চাইছে না? তাহলে কি ভয় খাচ্ছে যে নিজের কনস্টিটিউয়েন্সিতে মানুষের কাছে যেতে পারবো না? তাহলে কি আবু তাহের আর কি নাম যেন, খলিলুর রহমান ভয় খাচ্ছে? তোমার নেতা পাল্টে গেছে, তোমার নেতা আবু তাহের, খলিলুর রহমান, তোমার নেতা কিন্তু নরেন্দ্র মোদী। আমি এই প্রত্যেককে বলবো, প্লিজ দয়া করে কনস্টিটিউয়েন্সিতে যান, যাদের ভোট নিয়ে এসেছিলেন, যে ওয়ার্কারদের নিয়ে, তাদের সঙ্গে মিটিং করুন, কি যদি হিম্মত থাকে করুন। আবার মিটিং করার সময় গেরুয়া লোকদের নিয়ে মিটিং করবেন না কিন্তু। এখন আমি দেখতে পাচ্ছি যে প্রেস কনফারেন্সে যা যা এসছে তাতে প্রত্যেকের নাকি অনেক অভিযোগ ছিল। এই অভিযোগগুলো কখন আপনারা জানিয়েছেন? কাকে জানিয়েছেন? আমরা অস্বীকার করছি। যদি অভিযোগ জানিয়ে থাকেন তাহলে এক চিঠির কপি দিন। যদি অভিযোগ থাকে তাহলে মেল করুন, মেলের কপি দিন। দিদি যতবার এসছে ততবার মমতা দিদি সবাইকার সঙ্গে বসেছে, তখন এই মহিলা এমপি গুলো দিদি কি সুন্দর তোমার শাড়ি বলেছে, কি সুন্দর তোমার শাড়ির পাড় বলেছে, কিন্তু কোনোদিন কোনো অভিযোগ জানায়নি। দিদি তুমি কি কাজ করছো বলছে। এই এমপি গুলো, এই এমপিরা 4 মের আগে, 29 মে, 23 মের আগে নিজস্ব নির্বাচনী জায়গায় মিটিং করতে করতে বলেছে মমতা বন্দ্যোপাধ্যায় এত কাজ করেছে। বলেছে কি বলেনি? তাহলে আপনি যদি বিশ্বাস করেন যে মমতা বন্দ্যোপাধ্যায় কাজ করেনি, তাহলে নির্বাচনী প্রচারে যে কেন বললেন যে মমতা বন্দ্যোপাধ্যায় কাজ করে? মমতা বন্দ্যোপাধ্যায় আপনাকে ফোর্স করেন, কেন বললেন? একটার পর একটা বক্তৃতা তারা শুধু মমতা বন্দ্যোপাধ্যায় প্রেস করে গেছে, আর অভিষেক বন্দ্যোপাধ্যায় প্রেস করে গেছে। তাহলে অভিযোগ যদি অভিষেক বন্দ্যোপাধ্যায় ও মমতা বন্দ্যোপাধ্যায়ের বিরুদ্ধে থাকে, তাহলে আপনারা কেন পাবলিক মিটিং এ যেয়ে তাদের নামে প্রশংসা করলেন? আপনারাই তো অভিষেক বন্দ্যোপাধ্যায়কে যুবরাজ বানিয়েছেন, আপনারাই তো বারবার বলেছেন আমাদের সেনাপতি, আপনারাই তো মানুষকে বলে দিয়েছেন অভিষেক হচ্ছে আমাদের সেনাপতি, আপনারাই তো যে বলেছেন ভাই। আজকে কি করে তারা, আপনারা যেহেতু 4 মে ক্ষমতায় নেই তাই জন্য? আসলে এরা সবাই 15 বছর ধরে মুখ্যমন্ত্রীর সঙ্গে থাকা অভ্যাস হয়ে গেছে বলে আজও মুখ্যমন্ত্রীর সঙ্গে থাকতে চাইছে। পাওয়ার ছাড়া এরা থাকতে পারবে না, পাওয়ার চাই, প্রতি মুহূর্তে পাওয়ার চাই। পাওয়ার ছাড়া কিছু থাকতে পারা যাবে না। আর আবার আমি বলেছি, বিজেপি এদের নেবে না, কারণ বিজেপি এদের সবাইকে খুব ভালো করেছেন, আমার চেয়ে ভালো করেছেন। সব রিপোর্ট এদের কাছে আছে, কে নারদায় ঘুষ খেয়েছে, কেউ সিন্ডিকেট করে ঘুষ খেয়েছে, কে সমুদ্রে যে কি করেছে সব জানে, সব জানে। কারণ বিজেপি কলঙ্কিত লোকেদের নেবে না, জেনে রাখুন। তাই জন্য বিজেপি পাচ্ছে না। এখন যেটা শুনতে পাচ্ছি বলছে যে আমরা উন্নয়নের জন্য, আমরা কেন্দ্রীয় সরকার এবং রাজ্য সহ উন্নয়নের জন্য আমরা একসঙ্গে কাজ করব। হানো তারা তোমার কে করতে বাধা দিয়েছিল 2024 পর্যন্ত? তোমরা যখন, এরা যখন স্পিচ দিয়েছে, অনেক স্পিচ দিয়েছে, একবারও কি বলেছে উই আর ইন্টারেস্টেড টু ইমপ্লিমেন্ট দি সেন্ট্রাল স্কিম? বলেছে? ওরা কি একবারও কেন্দ্রীয় সরকারের কোন প্রকল্প ওরা প্রশংসা করেছে? যদি বলে না পার্টিতে থেকে ওটা করা যায় না, তাহলে আজকেও পার্টি থেকে ওটা করা যায় না।
যদি বলে পার্টিতে থেকে এটা করা যায় না, তাহলে আজকেও করা যায় না, পার্টি ছেড়ে দাও, দিয়ে করো, রিজাইন করো, জিতে এসো, বিজেপির টিকিটে বা ওর টিকিটে করো না ভাই, যা ইচ্ছা আমাদের সম্বন্ধে বলো। এসব দোঁয়াশলা, বিশ্বাসঘাতক, গদ্দার, এরা সুখের পায়রা। কাকলি ঘোষ দস্তিদার ছাড়া আর সবাই 2011 পর দলে এসছে, এরা অন্য কেউ কোনো লড়াই করেনি। আর ফিল্মস্টাররা হচ্ছে ভিনদেশি সব তারা। এদের ধারণা হচ্ছে যে যেহেতু পাবলিক আমাদের দিকে দৌড়ে দৌড়ে আসে, অর্থাৎ পার্লামেন্টেও সবাই আমাদের পিছনে পিছন থেকে দৌড়ে আসে। কেষ্ট না থাকলে শতাব্দী রায় জিততে পারতো না 2009। লিখে নিন। লিখে নিন। তো এই যে আজকে যত অভিযোগ, সমস্ত অভিযোগগুলো মিথ্যে কথা। শেল্টার চাই। এই যে যারা গেছে তাদেরকে জিজ্ঞেস করুন তো যে আপনার কনস্টিটিউয়েন্সিতে এত ছেলে অ্যারেস্ট হয়েছে, তাদের পাশে দাঁড়িয়েছেন কিনা? তাদের বেল নেওয়ার জন্য চেষ্টা করেছেন কিনা? তাদের যে জিজ্ঞেস করুন তো এত ছেলে ঘরছাড়া হয়ে রয়েছে, তাদের পাশে গেছেন কিনা? একটা এমপি এদের মধ্যে নিজের কনস্টিটিউয়েন্সিতে ঘোরেনি, একটা। দায়িত্ব কর্মীদের কিচ্ছু নেয়নি এরা। এরা শুধু নিজেদের কথা ভেবেছে, আর কিচ্ছু না। আর দিল্লির বড় বড় ফ্ল্যাট আর বড় বড় বাংলোতে বসে রয়েছে, এখান থেকে বড় বড় কথা বলে যাচ্ছে। এরা তৃণমূল কংগ্রেসের ওয়ার্কারদের সঙ্গে বিট্রে করেছে। আপনার অভিযোগ 4th মের আগে আছে, ঠিক আছে, 4th মের পর যে ওয়ার্কাররা যারা মার খাচ্ছে, কোনখানে শর্মিলা সরকার যে গেছে এটা আমাকে বলে দিন তো। আরজি কর ইস্যু নিয়ে বলছেন 2 ডাক্তার, কাকলি ঘোষ আর শর্মিলা সরকার, আপনারা কবে রাস্তায় নেমেছিলেন এই আরজি করের জন্য বলে দিন। আরজি করের জন্য আমি মিছিলে হেঁটেছিলাম। অভয়ের মৃত্যু অত্যন্ত দুঃখের, কিন্তু অভয়ের মৃত্যুকে কাকিমাও পলিটিক্স, ওকে নিয়ে পলিটিক্স করলো, আর আমাদের এখনকার এমপি গুলো পলিটিক্স করলো। আরজি করের সময় শর্মিলা সরকার আমাকে ফোন করেছিল, দাদা একটু এটা নিয়ে একটু ভাবনা চিন্তা করলে হয় না? আমরা এসো না, তুমি যাও দিদির সঙ্গে কথা বলো। না আমি আরজি করের স্টুডেন্ট। আমরা ভেরি গুড, তুমি যদি রিজলভ করতে পারো করো, এসো দিদির সঙ্গে কথা বলো। না না বাবা দিদির সঙ্গে কথা বলবো না, না না বাবা দিদির সঙ্গে কথা বলবো না। তাহলে আরজি করে অন্যায় হয়েছে আমরা জানি, আর পশ্চিমবঙ্গ পুলিশ যাকে একজনকে অ্যারেস্ট করেছিল সেই দোষী সাব্যস্ত হয়েছে সিবিআই নেওয়ার পরও। এই যে একটা নতুন মন্ত্রিসভা আসার পর কি একটা সিট ফিট তৈরি করলো, সবাই বললো আরজি করে সব আবার সব বেরোবে। কোর্টে এসে অ্যাপ্লিকেশন করলো ম্যাডাম দেবনাথ, মানে কাকিমা, বিখ্যাত কাকিমা এখন পশ্চিমবাংলার, দিয়ে বললো এই এই লোক ইনভলভ রয়েছে কোর্টে। তার হিয়ারিং হলো, সিবিআই এসে কি বললো যে আমাদের কাছে কোনো এভিডেন্স নেই যে এই লোকগুলো ইনভলভ রয়েছে। কে সমালোচনা করছে সিবিআই? সিবিআই সমালোচনা করছে কাকিমা আর কাকু। ভাই যদি কেউ করে থাকে, আপনি যদি জানেন যে এই লোকটা করেছে, নিজের টিআরপি বাড়ানোর জন্য নয়, যান যে প্রমাণ দিন। আমি কাকলি ঘোষ আর শর্মিলা সরকারকে চ্যালেঞ্জ করছি, যদি হিম্মত থাকে যা যা হয়েছে যান সিবিআই এর কাছে, বলুন আপনি, এভিডেন্স দিন। বক্তৃতাতে হবে না, সেন্টিমেন্ট কুড়ানোর জন্য কথা বলবেন না।
You have failed to discharge your duties as a doctor. তুমি রাস্তাতেও আসনি, তাদের পাশে দাঁড়াওনি। তুমি প্রতিবাদ করনি সেই দিন, এটা অন্যায়, প্রতিবাদ করনি। আমি প্রতিবাদ করেছি বলে মিছিলে হেঁটেছি। তুমি প্রতিবাদ পর্যন্ত করনি, তুমি রাস্তায় মানুষের সঙ্গে নামনি, তুমি সেদিন বলনি মমতা ব্যানার্জি বিচার চাই। আজকে আরজি কর ইস্যুকে সঙ্গে নিয়ে মানুষের সিম্প্যাথি করানোর জন্য ওনারা এখন ঝাঁপিয়ে পড়েছেন। সবই আফটার থট। এবং বিজেপি পর্যন্ত সেদিনকে অভয়ের পাশে দাঁড়ায়নি। সেদিনকে যারা এসেছিল অভয়ের মা বাবা অমিত শাহের সঙ্গে দেখা করতে, অমিত শাহ দেখা করেননি। নরেন্দ্র মোদী দেখা করেননি। তাদের পাশে দাঁড়ায়নি। 2026-এ হয়তো অভয়ের মাকে ক্যান্ডিডেট করে জিততে পারে, কিন্তু সেই দিন দাঁড়ায়নি। প্রশ্নটা হচ্ছে সেই দিনের কথা, প্রশ্নটা আজকের কথা নয়। আজকে সেই ঘটনা নিয়ে অনেকে অনেক কিছু বলতে পারে। কাকলি ঘোষরা নিজে চিঠি দিয়ে বলেছিল আমি পার্টির সব পোস্ট থেকে রিজাইন করছি। পার্টির দেওয়া পোস্ট তো চিফ হুইপ, সেটাও তো তাহলে রিজাইন করা। চিফ হুইপ অ্যাপয়েন্ট করে পার্টি, পার্লামেন্টারি পোস্ট নয়। তাহলে উনিই তো বলেছেন সব পোস্ট থেকে করেছি, তাহলে আজকে কি করে বলছেন উনি চিফ হুইপ? আর 20 মে 2026 চেয়ারপারসন মমতা ব্যানার্জি মাননীয় স্পিকারকে জানিয়ে দিয়েছেন যে কল্যাণ ব্যানার্জি ইজ অ্যাপয়েন্টেড অ্যাজ চিফ হুইপ, এবং সেই চিঠি রিসিভড 29 মে 2026। চিফ হুইপের কাজ কি? হ্যালো ম্যাডাম প্লিজ, চিফ হুইপের কাজ কি? চিফ হুইপের কাজ হচ্ছে পার্লামেন্টের ভেতরে পার্টি যে ডিসিশন নেবে সেটাকে ইমপ্লিমেন্ট করা। চিফ হুইপের আর কোনো কাজ নেই। চিফ হুইপের কাজ যদি পার্লামেন্টে পার্টির ডিসিশনকে ইমপ্লিমেন্ট করা, তাহলে যিনি চিফ হুইপ হিসেবে ক্লেম করছেন সে পার্টির বিরুদ্ধে কি করে কথা বলছে? প্লিজ, তাহলে এনারা কিচ্ছু জানেন না, জানতে হবে। এবং যখন উনি চিফ হুইপ ছিলেন এবং শতাব্দী রায় যখন মানে ডেপুটি স্পিকার, যখন হাউস চলেছে, ডেপুটি লিডার হাউস চলেছে, সেই সময় হাউসে এমন কিছু পরিস্থিতি হয়েছে যে ডিসিশন নিতে হবে। আমি বসে আমি যে বলি যে তোমাদের ডিসিশন কি, আমাদের কাছে কোনো ইনস্ট্রাকশন নেই, অভিষেক তো কিছু বলেনি। এবং কাকলি ঘোষরা বারবার বাইরে গিয়ে দৌড়তো অভিষেক কি বলবে তাই জন্য ইমপ্লিমেন্ট করতে। আরে সময় চলে যাচ্ছে ভাই, একটা সেকেন্ডের দাম সেই সময়তে প্রোটেস্ট করার জন্য ভীষণ দামি। তখন আমি এবং মহুয়া নিজেরা ডিসাইড করে কিন্তু আমরা কাজ করেছি, এরা কিন্তু তখন চুপ করে বসেছিল। কাকলি ঘোষকে চিফ হুইপ হিসেবে প্রতিবাদ করার জন্য কখনো ওয়েলে দেখা যায়নি। অতএব এনারা যা বলছেন, যা করছেন তা পার্টির বিরুদ্ধে, এবং এদের নেতা পাল্টে গেছে। এদের নেতার নাম নরেন্দ্র মোদী। যারা আলাদা করে ব্লক তৈরি করছেন তাদের নেতার নাম নরেন্দ্র মোদী।
ভূপেন্দ্র যাদবের বাড়িতে যে শুভেন্দু অধিকারীর সঙ্গে বসে তারা প্রমাণ করে দিয়েছেন তারা হচ্ছেন বিজেপি, নরেন্দ্র মোদী ওদের নেতা হয়ে গেছে। কিন্তু ডাইরেক্টলি এখনো বলতে পারছে না বিজেপি করি। মানুষ কিন্তু বোকা নয়, মানুষ সব জানে, মানুষ সব বোঝে কে কি করছে। কথা জাগলারি এখানে ওখানে করতে পারে, কিন্তু মানুষ বোঝে কে কি করছে। আমাদের কোনো অসুবিধা নেই, আমাদের কোনো অসুবিধা নেই। 20-21 যা হচ্ছে আছে, যে যাবে সে চলে যাবে। দয়া করে তৃণমূলের নাম রেখো না গায়ে। যারা মমতাদিকে এত ক্রিটিসাইজ করে, যারা অভিষেককে ক্রিটিসাইজ করে, যারা পার্টিকে ক্রিটিসাইজ করে, আপনাদের হাত জোর করে বলছি আপনারা তৃণমূল নামটা লিখবেন না প্লিজ। যাও যাও যাও, প্লিজ। টাটা। যদি পলিটিক্যাল মোরালিটি থাকে, যদি সত্যি সত্যি সৎ হন, যদি আপনাদের এতল বিবেক থাকে, বলবেন না তৃণমূলের এমপি, বলবেন না। তারপর পাবলিক বুঝে নেবে। 2024-এ নির্বাচন হয়েছে, ম্যান্ডেট কত বছরের জন্য? 5 বছরের জন্য। বলে 26-এ বিধানসভা নির্বাচন হয়ে গেছে, ম্যান্ডেট অন্যরকম। তাহলে তুমি তখন 5 বছরের জন্য ম্যান্ডেট নিয়ে এসছো কেন? 2024-এ তো আমরা 29টা সিট পেয়েছি, ম্যান্ডেট তো 5 বছরের। এ কি ইন্টারপ্রিটেশন ভাই আমি তো জানি না, ভারতবর্ষে কেউ কখনো করেনি। আমাদের পণ্ডিত সাংসদরা কিন্তু এই ইন্টারপ্রিটেশন করছেন, ভীষণ পণ্ডিতেরা। কারণ ক্ষমতা ছাড়া থাকতে পারবো না, ঘাম ঝরাতে আমি পারবো না। ওয়ার্কারদের সঙ্গে মাঠে ময়দানে আমাকে এখন এই বিরোধী দল হিসেবে লড়তে পারবো না। আমাকে ক্ষমতার পাশে থাকতে হবে। আমার পুলিশ সিকিউরিটি চাই, সেন্ট্রাল ফোর্স চাই, বাড়ির সামনে হাউস গার্ড চাই। আমার যত এনিমি আছে তাদেরকে হ্যারাস করা চাই। এবং কাকলি ঘোষ কালকে জয়েন করেছে, চিঠি দিয়েছে। ওর যে পার্টির মধ্যে পলিটিক্যাল রাইভেল, যার বিরুদ্ধে ওর সবচেয়ে বড় অভিযোগ সব্যসাচী দত্ত, তাকে রাত্রি 1টার সময় পুলিশ অ্যারেস্ট করেছে মিথ্যে অভিযোগে। ওদের কাজ হচ্ছে এখন আমাদেরকে অ্যারেস্ট করানো। সে আইন যা আছে বলবে, ভবিষ্যৎ দেখা হবে। রাস্তায় রাস্তায় পথ দেখায়, মানুষ জানে কে কোন চরিত্রের, মানুষ জানে কোন চরিত্রের। সাময়িক রাজা হয়ে কোনো লাভ নেই। শুধু একটাই কথা বলি, तेरा साथ पैसा है, तेरा साथ गहना है, तेरा साथ बंगलो है, तेरा साथ नरेंद्र मोदी है, तेरा साथ अमित शाह है, तेरा साथ चीफ मिनिस्टर है, तेरा साथ ईडी है, तेरा साथ सीबीआई है, तेरा साथ पूरा भारतवर्ष का पावर है, और मेरा साथ माँ माटी मानुष है। माँ मेरा पार्टी है, मेरा साथ पार्टी है, मेरा साथ वर्कर है, मेरा साथ पश्चिम बंगला का पब्लिक है। आप गइए अच्छे से। नहीं, मैं बहुत ही शॉर्ट में बात कहूंगा। कल्याण दा ने बहुत अच्छे से आपको विस्तार में कह दिया है। माँ माटी मानुष की पार्टी तृणमूल के माध्यम से, दीदी के आशीर्वाद से और अभिषेक के समर्थन से और उनके गाइडेंस से हमारे 29 एमपीज जीत करके आए, सब तृणमूल माँ माटी मानुष के नाम पर। उसमें से एक का देहांत हो गया तो 28 बच गए। इन गद्दारों से मैं जानना चाहता हूं कि तुम्हें तकलीफ हो रही थी तो तुमने इलेक्शन के बाद ये तकलीफ क्यों जाहिर की? इलेक्शन के पहले करना चाहिए था। और इलेक्शन के बाद अनेकों आरोप लगाए सुखेंदु शेखर ने और रिजाइन कर दिया। उसका आरोप लगा, सही है गलत है वो तो अलग बात हो गया, लेकिन कम से कम उसने एक पॉलिटिकल एथिक्स दिखाया कि वह जिस पार्टी में था, जिस सिंबल के साथ राज्यसभा में एमपी था, उसकी समस्या थी, उसने रिजाइन कर दिया। तुम्हारे में भी अगर पॉलिटिकल एथिक्स है तो तुम भी रिजाइन कर दो उसकी तरह और आ जाओ बीजेपी के टिकट पर लड़ने के लिए।
एक स्वतः स्पष्ट है जो कॉन्स्टिट्यूशन का 10वां नंबर इन्होंने बताया है और इसकी रूलिंग भी है कोर्ट में कि एनडीए एक गठजोड़ है, पार्टी नहीं है। पहली बात तो आपने बताया नहीं कि आपके नंबर कितने हैं, 2/3 हुए या नहीं हुए, नहीं तो आप अभी तक निकाल दिया होता। क्या चिट्ठी आपने स्पीकर को दिया वो बता दिया होता, वो सब चीजें मालूम नहीं। यदि मैं एक मान लूं, आपके झूठ को सच भी मान लूं कि आपके पास 20 है, 21 है, 22 है, तो आपको तो विलय करना पड़ेगा, आपको मर्ज करना पड़ेगा बीजेपी के अंदर। तो क्या बीजेपी के अंदर मर्ज करोगे और आपका वो कार्यकर्ता जो खून पसीना एक करता रहा, कुछ पहली बार बने, कुछ तीसरी बार बने, बहुत सारे एमपी तो चौथी बार बने हैं, क्या उन कार्यकर्ता को जब बीजेपी के गुंडे मारेंगे तो तुम उनके साथ बैठकर उनका समर्थन करोगे? उन कर्मियों को तुम मार दे खाते हुए देखोगे? इस प्रकार की गद्दारी, जिस थाली में खाया उसी में छेद। तो कम से कम कुछ शर्म करो। बीजेपी में जाना है तो बोलो। तुम तो वैसे ही भूपेंद्र यादव के यहां थे, शुभेंदु अधिकारी वहां बैठा हुआ था, और तुम किस चीज का इल्जाम लगा रहे हो? करप्शन का। अरे जिस आदमी को कैमरा पर देखा गया, नरेंद्र मोदी ने भाषण से बोला, क्या लाए हो, पैसा लाए हो, लाओ लाओ लाओ, कुछ इधर रखा, कुछ इधर रखा, ये नरेंद्र मोदी का है, मेरा नहीं है। उसको तुमने उधार का सिंदूर अपने मांग में बीजेपी और आरएसएस बना करके 5 लाख का ब्राइब लेता हुआ, रिश्वत लेता हुआ देखा गया। उस उधार के सिंदूर को तुमने आरएसएस और बीजेपी ने अपने मांग में सजा लिया। तुमने तो ऐसे उधार का सिंदूर अपनी मांग में उड़ीसा में, बंगाल में भी किया, असम में भी किया। तो तुम किसकी बात करते हो? तुम में जरा भी गैरत है, तुम में जरा भी मोरालिटी है, तुम्हारे में जरा भी प्रॉपराइटी है, तो खड़े होकर के बोलना कि हम तृणमूल के नहीं है। और तृणमूल के कार्यकर्ता अगर तुम्हारे क्षेत्र में मार खाएंगे तो ये कल्याण दा है, इनके नेतृत्व हम वहां जाएंगे, उनके साथ खड़े होंगे, क्योंकि गद्दारी नहीं करते। और जब वक्त ये ऐसा आया हुआ हो, जब हमें हराया गया, हम हारे नहीं बंगाल में, हमें हराया गया, सब कोई मिलकर के हराया। केवल 32 लाख का अंतर था। उस 32 लाख में 27 तो एजुकेशन का था, ऊपर 6-7 लाख लोग को अलग से वोट में डाला गया। इसलिए यह ना समझे बीजेपी, जिस प्रकार से झूठे वादे किए थे कि अगले महीने से 3,000 रुपया देंगे, 12-12 कागज का फॉर्म दिया हुआ है। सो याद रखना, भागने वाले भगौड़ों, गद्दारों, वो डीए भी नहीं मिला उसका, 31 तारीख तक, दिसंबर तक डेट मांग लिया है। याद रखना कि 29 के अंदर साफ हो जाएगी बीजेपी, केंद्र में भी साफ होगी और बंगाल में भी साफ होगी। इसलिए आप लोगों के सामने बड़े स्पष्ट रूप से बता दिया कि किस प्रकार से अगर काकोली, डॉक्टर काकोली आज बैठी हुई, जिसको दीदी बनाया, वो शर्मिला सरकार जो एक डॉक्टर थी, सरकारी दफ्तर में पहली बार जीत कर आई, तुम्हारे साथ क्या भ्रष्टाचार हुआ? कौन थे तुम्हारे साथ क्या हुआ? पहली बार आए हुए लोग, ये मुंह और मसूर की दाल, तुम्हारे साथ क्या हुआ इतने सालों में? तुमको कहां से उठा के बनाया? और काकोली दासीदार 3 इलेक्शन हार गई थी, 5 इलेक्शन हारी थी, उसके बाद भी दीदी उसको देकर एमपी बनाया। तुमको सिर्फ एक चीफ विप से हटा दिया क्योंकि तुम पार्लियामेंट में नहीं आते थे। मैं वहां पर रहता था, कल्याण दा था, तो कम से कम विप के माध्यम से मालूम होता था कहां क्या कार्यक्रम होगा। तुम विप बना तो तुम आता ही नहीं था, फोन पर इंस्ट्रक्शन देता था। अरे कुछ तो गैरत रखो, वो चिट्ठी तो सामने लाओ जो स्पीकर को तुमने दिया है। और भूपेंद्र यादव के यहां तुम जाके चाय पी रहे हो और समोसा खा रहे हो, तो यह तो स्पष्ट है कि तुमको बीजेपी में जाना होगा। तुम अलग गुट में खड़ा नहीं हो सकता, क्योंकि यह कानून में, संविधान में लिखा हुआ है। या तो यह बताओ तुम्हारा अध्यक्ष कौन है पार्टी का, क्या तुम इलेक्शन कमीशन में रजिस्टर्ड हो, यह बताओ। ये सारी चीजें उनसे जानना चाहते हैं। तो इसलिए इन गद्दारों को जाना है जाए, लेकिन कभी तृणमूल का नाम मत लेना। हम लोग मां माटी मानुष यह संघर्ष के साथ अपना माथा फोड़वाकर, अपनी पसलियां तोड़वाकर, अपना बाल खिंचवाकर, मारकर उनको लाठी डंडा नाली में फेंक दिया उस ममता बनर्जी के, उसके संघर्ष से खड़ी हुई है तृणमूल। यह विरासत में नहीं मिली है पार्टी। और एक बार फिर जब शेरनी घायल होती है ना, तो ज्यादा खतरनाक होती है। देखना आगे आने वाले इस वक्त में क्या होने वाला है। मैं इन्हीं शब्दों के साथ आप सबों का बहुत बहुत धन्यवाद करता हूं। আমি একটু বাংলায় বলে দিচ্ছি, আমার 2-3টে পয়েন্ট বাদ গেছে। আসলে ইংরেজি বলবো, 2-3টে পয়েন্ট বাদ গেছে, এগুলো সব আমি দেখলাম। কাকলি ঘোষ দস্তিদার বলেছে যে 1,500 টাকা দিয়ে স্বাবলম্বী করা যায় না, বলেছে না?
তাহলে কি 3,000 টাকা দিয়ে স্বাবলম্বী করা যায় অন্নপূর্ণা ভান্ডারে? 1,500 টাকা দিয়ে যদি স্বাবলম্বী করা না যায় তাহলে কি 3,000 টাকা দিয়ে স্বাবলম্বী করা যায়? যারা যারা ওই মহিলারা 1,500 টাকা করে পেত, কাকলি গোষ্ঠীতে সবাইকে 3,000 টাকা করে দেবে তো? আতলামো করে না মানুষের সেবা করা যায় না, আতলামো করে মানুষের সেবা করা যায় না। আর যখন 1,500 টাকা করে দিয়েছে তখন তো প্রতিটি জায়গায় বক্তৃতাতে বলেছে দিদি মহিলাদের জন্য এই করেছে, মহিলাদের জন্য এই করেছে। তখন তো বলেননি ভাই রূপচাঁদ মুখার্জির ক্লিনিকটা কার কিসের ডিল রয়েছে? রূপচাঁদ মুখার্জির ক্লিনিকটাকে বাঁচানোর চেষ্টা করা হচ্ছে। কাশ্মীরে কার প্রপার্টি রয়েছে? समझ गया। কাশ্মীরে কার প্রপার্টি রয়েছে? along with an Mohammedan chap, शायद टेररिस्ट कनेक्शन भी है, शायद टेररिस्ट कनेक्शन भी है। সেই মোহামেডানের কি কানেকশন রয়েছে চ্যাপের? কি মোদিজি আপনি তো বলেন नहीं खाऊंगा खाने भी नहीं दूंगा, तो इसका अंदर कितने कितना आदमी को आप खाने देंगे? खाने वाले को तो सीएम बना কে আর বারবার ব্যাঙ্গালোর যায়? কেন যায়? কে যায়, কেন যায়? এটা সবে শুরু, পরে আবার বলবো। I must give thanks to all of you who have come here. We have called this press conference because of some happenings yesterday at Delhi. First of all, we say that the Shubhendu Shekhar Rai, who has resigned, making some allegations against our party. The allegations we are disputing. Allegations correct or incorrect, that's a different thing. But we must appreciate that when he is not with the party, he has resigned from the Rajya Sabha. Therefore, those who are making the allegations against the party and want to see differently, they must follow the pathway of Shubhendu Shekhar Rai. They must show their political morality by resigning as member of parliament. The allegation under the 10th, I do not know how many persons are there at all signed this. But fact is this, such an important document has not come in public domain. It creates a suspicion about the letter, author and the signature of the persons. If you are so honest, why did you not publish the document? Whole India is discussing on the basis of a letter. But where is that letter? Why you didn't have the courage to give it to the press even? What we do? Normal practice? If I speak that I am giving the documents, at least I share the documents with the press. That is the practice. That is the noble practice. And these persons who are talking about their courage, so many things, they didn't have the courage to show the documents itself. It shows that entire thing is non-transparent. They do not have any political morality.
Second, when they went to Bhupendranath Jadav's residence, and when Chief Minister Shubhendu Adhikari came, they assembled, they discussed. That means they went to BJP. They may make some jugglery of words, but pupils are not fooled. I could have understand they are discussing in a separate place, not with any BJP people. I could have appreciated their intention, but they have changed their leader. They have changed their leader from Mamata Banerjee to Narendra Modi. I will invite each and every MP, go to the constituency, sit with the Trinamool Congress workers, face them. What the peoples are saying to hear them. Sitting in air-conditioned room at Delhi, so many big talks can be made. But on the street, if you are there with the worker, then it will be proved. What is happening in West Bengal? Democracy has gone. Autocracy is continuing. 8 to 10,000 persons have been arrested within 1 month. There is tremendous atrocities. Leader workers cannot remain in home. Police is calling them in the police station. After that, they are arrested. FIR is not uploaded in the website. Ground of arrest is not given. All illegal works are continuing. Effectively, there is a police raj in West Bengal. What is the duty of the MP? This time, duty to stand by their worker, who are being arrested, who are being harassed, who are not being allowed to come on the street. On the contrary, they are joined with the BJP. Under the 10th schedule of the Constitution of India, if 2/3 is there, then they can merge with any party. You are claiming 20. So why you are not merging with the BJP? Reason is simple. BJP will not take a single person to them. Here Partho Bhaumik is joining here. And there Arjun Singh is lodging complaint. The minister is lodging complaint. Why Partho Bhaumik will not be arrested? Here Kakali Ghosh Dastidar has joined yesterday, and in the night at 12 o'clock, her main political rivalry within the party, and she was aggrieved because the ticket was given to Sabyasachi Datta. He was arrested. They have joined with the BJP to get us arrested. They have joined with the BJP to harass us. Nothing more than that. If you have a grievance, why did you not say before 4th May? Why after 4th May? Because we are not in power. You have said on different occasions we have gone to Didi. Didi has not heard it. Just contra. Whenever they meet with the Didi, all the time they were praising Didi. Rather, I had to put the points. Sometimes I become bad boy. But they remain good. And everybody knows, still now I fight with the Didi. It has to be done, it has to be done. Why you are not doing? But they have not a single moment it has been said. They have never said to Abhishek that they are not liking Abhishek. They didn't have the guard to say. They didn't have the guard to say against the party at all. On the contrary,
Whenever they made this, Didi, you are so beautiful. Didi, your sari is so nice. Didi, your par is so good. Didi, your skin is glowing. These all female MPs were doing that. And these female MPs all the time were surrounded by Mamata Di. Mamata Di is surrounded by them. You take the all previous picture, you will find one is trying to come, this ladies MP, who will be more close to Mamata Di. हम लोग को पीछे भेज Take a picture. आप लोग चला जाइए. You go. No male member. You go. Only female members. Now you see, Didi is bad. These peoples love to remain with the power. Excepting Kakoli Ghosh Dastidar, all have come after 2011. There are one-time MP, Mitali Bagh. Nobody knew her name at Arambagh. Jila Parishad member. I took her and said to Mamata Di, give the ticket to her. Therefore, she has become MP. जून रचना June Malia, recommended by one newspaper editor. She was taken by Didi as a MLA, Medipur. Thereafter, she was given the ticket at MP and own it. And you know, 2024, after my election was over, Didi told me, you go to June Malia's place and hold the meeting, otherwise June will not win. And I had to go. Even after my completion of election, you know that there 3 or 4 days gap was there. How much labor I have taken for Mitali Bagh, leave aside my constituency campaign. I had to move around 7 days in her constituency. रचना Kakoli Ghosh Dastidar called me, please come, please campaign for me, otherwise I will not win. Just before the last day of the election campaigning, I had to go there after completion of my election. Just to imagine how much labor I have taken. These are ungrateful people. They have betrayed the party. रचना They do not have any ethics. Rachana Banerjee fought with someone and he didn't get the ticket. He is only a one idea. He should not get ticket. He should not get ticket. He should not get ticket. How many days he has gone to our constituency? ये लोग सब भिंदेसी तारा है, तारा. एक गाना है बंगाली में, सुन लीजिएगा कभी. भिंदेसी एक तारा, बोलो ये लोग सब भिंदेसी तारा है. समझा? Shatabdi Rai, accepting Kesto, would she succeeded? They are having an impression that since the peoples, whenever we go, peoples are running after us, general people. Therefore, in the party itself, that all should run after them. Very nice, no problem. Please do not say that you are Trinamool. Do not use the name of Trinamool party. Trinamool is so bad, Didi is so bad, we are so bad. Do not take the name of Trinamool. Go to your constituency. And I will request Abu Tahir and Khalilur Rahman. Do not sit at Delhi, please. Game which you have played yesterday. Now you go back to your constituency. What the people is saying, just listen to that.
They are talking about that. Kakoli Goswami has said rupees 1,500 Lokhir Bhandar which has been given, that cannot make a woman independent. Fine. Fine. But when 3,000 is given to them under Annapurna Bhandar, whether these women are becoming independent? आया ही नहीं. Raised about the RG where the Dr. Kakoli Goswami and Dr. Shormila Sarkar has protested against this RG. Facebook, Twitter will not do. Why you are not in the street? I was on the street. Why you have not issued any press? This is illegal. Why did you not call the press and said this is illegal? I am against Mamata Banerjee. Why Dr. Shormila Sarkar has not said anything? That time, both of them are claiming to be a RG student. What you have done? What you have done that time? If you have so many grievances, why did you not inform the party by writing? Why? I am saying they have enough opportunity to speak, they have never availed that opportunity. Why you both of you didn't go to Mamata Di and said, Didi, we against it and we want to resolve the RG dispute. All you are saying that the investigation has not been properly done. Very good. Calcutta police investigated, arrested one person, and court has passed an order of conviction, life imprisonment. After the new government has come, CBI, a special team has been appointed. Abhaya's mother, that the famous Kakima, went there to the court and said that these three persons are involved with that murder and rape. Therefore, these three persons should be taken into the custody and interrogation is needed. CBI has said to the court, no, we don't have any evidence that these three persons have any involvement with the murder and rape. If you have evidences, Kakoli Goswami and Shormila Sarkar, go and give it to the CBI, why? Don't give lecture. In law, lecture has no place. In law, evidence is required. Go and give evidence. Go and tell that you have seen it. Once Shormila Sarkar, Dr. Shormila Sarkar at that time called me. She said, you tell Didi this is not going good. Anna, you please come. I will make the arrangement. I will talk with the Mamata Di. You sit with her. She said, no, I cannot go. I will be nervous, I cannot go. That day you were nervous, now you have become vocal. First time. The point is, they have changed their leader. Their leader is Narendra Modi. Under 10th schedule, only marjan, no block can be created. Later, which they are saying, that has not come within the public domain. Yesterday. Today what would be happen, that's a different thing, after my press conference. With authority I am saying, letter did not reach to the office of the speaker so long the speaker office was opened yesterday. Therefore,
we are happy that all you are leaving us. We are really happy. We didn't know your double character. We are really happy. But please do not use the name of the Trinamool. You cannot remain without the chief minister. 3 terms you were with Mamata Banerjee when she was the chief minister. Now you are happy with this new chief minister. Remain. And Shubhendu Adhikari is playing a great role. I am telling you. Why for 1 month the minister's department has not been distributed? Why? Have you ever heard it? In India, after formation of the new ministry, for 1 month, distribution portfolio has not been given? 42 portfolios. Effectively, what is going on? There is a fight within the BJP. One Shubhendu lobby, another is anti-Shubhendu lobby. Now Shubhendu Adhikari wants to show, you see, within the BJP, he is now pressure group. He wants to say that within the BJP party, I have some MLAs. And outside of that, from Trinamool, I have created a block. 60 MLAs are there, 20 MPs are there. You now give me this all portfolio. His whole intention to create pressure, to get portfolio. Two years, 2 months have gone. After another 1 year, entire India, almost 2029 elections, that atmosphere will be created. We have seen bad days in our life. We fought with the CPM. We had certain days, good days. Again, we are seeing bad days, but we will fight it out. We will expose them. And we will ensure, 100% ensure, that 2029 Narendra Modi will not come back at Delhi. Just a minute. Wait. I am a human being, bhai. Sometimes you consider these persons are a human being. ये पानी है उधर देखो fan chala do na. Yes, no, I have not said to you. There are so many persons are there, nobody has asked. चलिए शुरू कीजिए. ए पानी दो ना भाई. ए दीजिए. Yes. Thank you for raising the question. हिंदी में बोलेंगे ना इंग्लिश में बोलेंगे? कल मेरा यूसुफ पठान का साथ बात हुआ. यूसुफ पठान उस टाइम बड़ौदा में थे. यूसुफ पठान हमको बोला जो अमित शाह ने कॉल किया है उनको. उन्होंने होम मिनिस्टर का साथ भेंट करने के लिए दिल्ली जा रहे हैं. उसका भेंट करने उन्होंने जब दिल्ली में उतरे उस टाइम ही मेरा बात हुआ. रात 10 बज गए, 9:30 10 बज गए. वो बोला आज तो भेंट नहीं होगा, कल भेंट होगा. तो अमित शाह एट द बैक ये काम कर रहे हैं तो पार्टी को तोड़ने के लिए. वही कर रहा है. और अमित शाह इज द पर्सन. सुनिए, ये जो डेमोक्रेसी है, पार्लियामेंट्री डेमोक्रेसी, इलेक्शन होने का बाद जिसको जो पावर में है और अपोजिशन का स्पेस होता है. इन अपोजिशन स्पेस में जो जितना बोलने सकेगा ना, डेमोक्रेसी उतना होगा, सख्त होता है, ठीक होता है. पार्लियामेंट एंड असेंबली इज ए प्लेस to discuss every issue and criticize the government. But this government doesn't want that there should be any opposition space. They are destroying the democracy of the country by taking opposition MPs within their fold. They have become autocrat.
those who will support them, they will favor them, they will be given so many things. We will find next time these 20 MPs, so many persons have become the chairman of the standing committee. You will find it. Sir, what would be You will find it. They will be given the police power, police. And in West Bengal, there is, I have said already, autocracy is going on. Police Raj is going on. 10,000 persons of Trinamool Congress have been arrested by giving a false case. They do not allow us to to convene a meeting in public place. They do not allow us to do any michil. West Bengal, a place has become total democracy-less, total lawlessness, and police raj is going on, and everything is being monitored by the chief minister. A chief minister who is very jealous-minded and vindictive-minded chief minister. Sir, are you taking any legal recourse or what is TMC planning to do about No, I am not to take. If the Honorable Speaker, we have to see and watch what the Honorable Speaker takes steps. Sir, what will be the Trinamool Congress's future course of action now? I mean, where does Trinamool go from here? Trinamool Congress will fight in this state. Yes. Trinamool Congress has fought it. Again, will fight it. When Trinamool Congress fought, excepting Kakoli Ghosdostar, not a single MP was there. We, the old persons, were there. I was there. Sudeep Banerjee was there. Sogato Rai was there. We are the old persons. आप 10th शेड्यूल की बात कर रहे हैं, ये कह रहे हैं कि वहाँ से मर्जर अलाउड है, एक अलग फैक्शन नहीं बनाया जा सकता है। आम आदमी पार्टी के मामले में हमने देखा वहाँ मर्जर हुआ। यहाँ पे अगर कुकी काकोली दास्तार ये कह रही हैं कि वो एनडीए के साथ बैठना चाहती है। एक ब्लॉक बनाना। हाँ, लीगल रिकोर्स क्या होगा? सुप्रीम कोर्ट जाएंगे? चैलेंज अरे पहले स्पीकर को कुछ करने दीजिए ना. स्पीकर इज वेरी इंटेलिजेंट एंड लर्नड मैन, नॉट लाइक अदर्स. लेकिन सर उदाहरण ये भी रहा है कि शिवसेना और एनसीपी के मामले में जिस तरह का रवैया रहा, इलेक्शन कमीशन ने भी मान्यता दे दी। वो तो इलेक्शन कमीशन के पास, वो जब होगा तब देखेगा भैया. आपसे कैसे बोलेगा? जिसका अभी तक शादी नहीं हुआ उसका बेबी का बारे में हम क्या बोलेगा भाई? इसके साथ में आपके बारे में कह रहे हैं। हाँ तो हम, आई एम नॉट दैट फुलिश दैट आई विल नॉट अंडरस्टैंड दैट सर. हम जानते हैं आपको, लिसन, आपको बहुत जल्दी है, मेरा नहीं है. आप जिस तरीका से सब कुछ सोच लेते हैं, इसका बाद क्या होगा, उसका बाद क्या होगा, उसका बाद क्या होगा, उसका बाद क्या होगा, हम लोग उसमें नहीं जाते हैं. आप बोल के जाइए. दादा, सवाल ये है कि वो लोग बहुत सारे क्लेम कर रहे हैं, 20, 21, 22. आपने भी हाँ? वो लोग जो दूसरे काकोली वो वहाँ से क्लेम ये किया जा रहा है हमारे पास 20 सांसद है. अरे 20 आप लोग कितने लोगों के टच में हैं? नहीं, तो आप क्लेम कर रहे हैं हमारा साथ सब है, सब कुछ बहुत है. उन 20 लोग को कागज क्यों नहीं दिखाया yesterday? लिस्ट दिखाओ. Do you know the 20%? Tell me. I don't know. I'm No, asking you. no. You They have can't. to prove. You can't ask me which is not there. You are saying that you prove it. That's no doubt. They should He prove. say I have to prove it. Ask them prove it. सर सुकेंद्र शेखर ने एक नंबर आपके पास होगा, 5 हमारे साथ हैं, 7 हमारे साथ हैं, ये सब क्लियर हो रहा वो क्यों आपको बोलेंगे हम? हाँ, आप ये बोलिए। हम क्यों बोलेंगे? Sir, but are you Sir, holding some meetings within the party with MPs, with क्या? others? Because with this kind of जो हम लोग को साथ छोड़ के चला गया उसका साथ मीटिंग क्या करेगा? साथ नहीं जो है, हम लोग वो तो का है ही, हम लोग सब है. हम लोग चिंता मत, हम लोग वी आर वेरी हैप्पी. लेट मी टेल यू, वी आर वेरी हैप्पी. दिस डबल कैरेक्टर पीपल्स हैव गॉन. गुड रिटर्न्स ऑफ बैड रबीश. We need a fresh blood. Leader is Mamata Banerjee. So, go it. Leader is Mamata Banerjee. Symbol, Trinamool symbol. We don't bother. We are very happy. 20 की वो उसका ज्यादा भी हो जाएगा, कोई असुविधा नहीं है. This bad blood should go from the body. अभी तो मार दिया. Suppose I am telling you, we have won the election in 2004 में.
सपोज वी हैव गॉट 180 MLA, ये तो 60 MLA है, इतना गद्दार है, रुपया लेकर बीजेपी में चला जाता तो क्या होता, इससे ज्यादा अच्छा है। उसका भी लिस्ट नहीं सर, है। शुभेंदु शेखर अभी भी आरोप लगा रहे हैं कि उनका कहना है कि अगर वो सरकार टीएमसी की होती, अगर तब ये डिसीजन लेते तो शायद उनको मार दिया गया होता। जिस जब मामा का वो गोप होता ना, तब उनको मासी बोलते थे। सर ये आरोप मासी का गोप होने से मामा नहीं बनता है। हम कितना जदी का उत्तर आंसर देगा, और उनको क्यों मारेगा? वो ही इज नॉट दैट वे इंपॉर्टेंट मैन दैट ही विल बी किल्ड, rather I may be killed by the BJP with the tacit support of Sukhendu Shekhar Rai and the others. दादा, जो लोग यहाँ से आपके यहाँ से जा रहे हैं या गए, आपको कब पता चला? जब वो गए या पहले से कुछ अंदाजा था कि नहीं, वो आप लोग प्रेस में बोला था, हम लोग का उस छोड़ के काल जब गया तब अंदाजा हुआ। पार्टी को अंदाजा नहीं लगा कि अंदर से ऐसा कुछ हो रहा है? कभी पहले सस्पेक्ट नहीं हो पाया? सब तो दीदी का पास बैठे थे 7 दिन पहले। दीदी जब बात करते हैं, दीदी आपको साथ है, हम जब बात करते थे, अरे दादा क्या दीदी छोड़ के कोई है? दीदी बड़ा है ना काकोली जी बड़ा है, ये बात बोला हमको। अरे पार्टी का ऐसा लगता है असेसमेंट करने में कहीं चूक हो गई? नहीं, असेसमेंट क्या करेगा? जो पूछ रहे हैं उसको सब भी तो बोला हमको, हमारा आपको सर मिताली बाग भी बोला, पार्थोभौमिक भी बोला अभिषेक को, ये जो वो है क्या नाम उसका, वो सुंदरबन का वो बापी हालदार, वो भी बोला दीदी बड़ा है ना काकली जी बड़ा है। पठान भी बोला काको दीदी बड़ा है ना काकली जी बड़ा है। प्रतिमा बोला। बोलिए मैडम। पावर का लालच है इसलिए उस तरह हाँ, पावर का लालच। सीबीआई से डर भी टीएमसी में मैडम आपने बहुत बड़ा क्वेश्चन कर दिया। कश्मीर का कौन प्रॉपर्टी है, रोज वैली में कौन कौन इन्वॉल्व है, आप देख लीजिए। आप बहुत बड़ा क्वेश्चन कर दिया, बहुत बड़ा क्वेश्चन कर दिया। जो हम नहीं अच्छा बोलना कर चाहते थे, आप क्वेश्चन कर दिया, हम बोल दिया। किसका रोज वैली में है, किसका नारदा में है, किसका आला कुछ में है, कौन कौन का पास कितना रुपया बनाया है, वो तो हम नहीं जानते। डर से चला गया। क्यों वर्कर लोग नहीं जा रहे हैं? उनको हराने का कुछ नहीं है। नथिंग टू बी लॉस्ट, नथिंग टू लूज। आई हैव नथिंग टू लूज। हम तो खुल्ला बोलता है। आई एम नॉट अफ्रेड ऑफ एनीथिंग। तो ये लोग क्यों जा रहे हैं? कुछ तो है, और पावर चाहिए, पावर। Oh, that's I have said in Bengali. In English I am saying. In English में हिंदी बोल देते हैं। तेरा पास बंगलो है, तेरा पास रुपया है, करोड़ रुपया है, तेरा पास सोना है, गहना है, तेरा पास नरेंद्र मोदी है, अमित शाह है, तेरा पास ईडी है, तेरा पास सीबीआई है, तेरा पास देश का सब कुछ है, पावर। और मेरा पास माँ माटी मानुष है, मेरा पार्टी है, पार्टी वर्कर है। चलिए, ले पॉलिटिक्स है भाई, लड़के लेना होगा। और पॉलिटिक्स में ऐसा ही होता है। चलो फिर दिखा होगा।